আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে কিংবা দেশের বাইরে যে যেখান থেকে আজকে আমার এই ভিডিও দেখেন, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি উমরপুর বাজার। আপনারা জানেন, কুরবানি ঈদ খুবই কাছে, কুরবানি ঈদ খুব কাছেই আছে। আমরা এই মুহূর্তে আছি ছাগলের হাটে। আমরা দেখলাম যে বাজারে এই মুহূর্তে অনেক কিছু ছাগল উঠছে, বিভিন্ন সাইজে, বিভিন্ন প্রজাতির ছাগল উঠছে। আমরা আজকে বাজারে যেগুলা ছাগল উঠছে, সব ছাগলগুলা একে একে দেখমু এবং কি আমরা দাম দর জানার চেষ্টা করমু, দাম কেমন, সবগুলা আমরা জানার চেষ্টা করমু। আমরা এক নজর দেখিলাইতে আসলে বাজারো কেমন ছাগল উঠছে। তবে তেমন পরিমাণ ছাগল এখনো আর বাজারো উঠছে না। আমরা দেখলাম একটা খুব একটা আনকমন একটা ছাগল, একটু জাত কি জাত, এগু জাত কি জাত বা? খসি। জাতে কি জাত? ও, জাতে বড় জাত। একটা খসি দেখলাম দেখউক্কা। আর উপরের চুলটা খুব সুন্দর। ওয়াও, খুব সুন্দর একটা খসি। তার উপরের চুলটা খুব সুন্দর। ভাই, কোন থেকে লই আইছো? বাড়ি থাকি? বাড়ি কোন জায়গাত? কুচকিপুর। ও। ভাইরে জিকাইছলাম কোন থেকে লই আইছইন, ভাই কইছইন বাড়ি থাকি। তো বাড়ি থাকি লই আইছইন ভাই, ঠিক আছে, একটা কিলা কিতা কইছইন? ভাই, 14,000 টাকা। মাত্র 14,000? দাম তো বেশি না কম লাগে তোমার কাছে? কম লাগে ভাই। কম লাগে না? আমার কাছে লাগে না বেশি তো। জি না। ওই একটা লই আইছইন? জি, একটা। দাম দর নিতে? জি, দাম হইছে, 10,000 টাকা দাম হইছে। 10,000 ওই আসছে? জি। এখনো ছাড়রায় না? জি না। ঈদর আগর দিন দেখার খেয়াল নাই এটা? জি। আচ্ছা, ও কয়টা আনছো? একটা না আর আছে? একটা। আর নাই নি বাড়িত? জি না। আচ্ছা। কয়দিন ধরি পালরা একটা? ইয়া বাক্কা তো কতদিন ধরি পালরা? 2 মাস, 3 মাস, 4 মাস, 5 মাস না 1 বছর? আরো বেশি। আরো বেশি? বকরির। আচ্ছা, ঘরর? জি, ঘরর। বকরির বাচ্চা? জি। ও আচ্ছা, তো দীর্ঘদিন ধরি পালরা। ঠিক আছে, কষ্ট করছো, আমরা দোয়া করি কষ্টর ফল পাইতে। ভিউয়ার্স, আমরা আরো কিছু বকরি দেখলাম, ছাগল দেখলাম, দেখো। জাতে কি জাত ভাই? খসি। ও, আপনি তো ওই একটা লই আইছইন নি? জি। কোন থেকে লই আইছইন? খাদিমপুর থেকে। খাদিমপুর থেকে লই আইছইন। দাম দর কেমন এটা? দাম 10। 10,000 চাইরা। তো দাম দর অইছে নি তে? জি। কেমন দেরা? চাহিদা কেমন ছাগলর মানুষের? ভালো আছে। দাম দর চলে, কাস্টমার আছে নি? জি। ছাগলর। তো একটা নি আপনার? জি, একটাই। 10,000 দাম চাইরা। কত অইছে লাস্ট? 5 অইছে। তো ছাগল দাঁতে নি? দাঁতে নি ছাগল? এটা কয় দাঁত? দুই দাঁত। দুই দাঁত। আমি জানি না ছাগল দাঁতে কি না দাঁতে। এটা দুই দাঁতর? আচ্ছা, আচ্ছা। আরেকটা ছাগল দেখলাম যে অনেক উঁচা একটা ছাগল, মানে বড়, কালা সাদা। খুব সুন্দর একটা ছাগল, খুব কালারফুলও। আমরা এটা কয় দাঁতর? আসলে আমি জানি না আসলে ছাগল দাঁতে কিনা, তো এখন শুনলাম ছাগল দাঁতে। এটা কার? আপনার নি? আসসালামু আলাইকুম। কোন থেকে লই আইছইন এটা? গোয়ালা বাজার থেকে। গোয়ালা বাজার থেকে। গোয়ালা বাজার তো বড় বাজার গেছে, লইয়া উঠছিলেন একটা? জি না, ভাই, জি। ও, আজকেও প্রথম বাজার দেখাইলা। এটা কয় দাঁতর বড়টা? দুইটা। দুই দাঁতর। দাম দর অন নিতে? জি। আপনি কত চাইরা বেচতা? আমি তো চাইরাম 25,000 দাম চাইরাম। দাম চাইছেন 25,000, দাম দর অন নিতে? জি, দাম দর। লাস্ট কত হইছে? 17,000। 17,000 হইছে, হ্যাঁ? ও একটা নি না আরো? ও আর একটা। এটা কত এর দাম? 18,000। কেমন দেখরা আমরা উমরপুর বাজার, যেহেতু আজকে প্রথম বাজার বইছে, তো কাস্টমার কেমন দেখরা? ছাগলের প্রতি কেমন দেখরা? কাস্টমার আছে, দাম দর তো কররা, বিকের না। অর না, দাম দর অর না। কাস্টমার আছইন? আছে। আচ্ছা, গোয়ালা বাজার লইয়া উঠছিলেন আগের দিন গরু, ছাগল লইয়া? উঠছি না। এগুলো আপনার ঘরর না কিনে আনতে? আমার ঘরর। ঘরর। সো ভিউয়ার্স, আমরা এই মুহূর্তে আছি ছাগল হাটো। ছাগল হাটো আছি আমরা। আর অনেক, অনেক ছাগলও দেখলাম, আপনারা দেখরা। অনেক মানুষও এখন বাজারো আজকে আছে, যেহেতু গরু ছাগলর হাট, প্রচুর মানুষ বাজারো আইছে। একে একে গরু ঢুকের গিয়া, এখনো গরু আর এখন প্রায় 4টার কাছাকাছি। তারপরও মানুষ বাজারো অনেকে আইরা, বাজারো গরু দেখাত আইরা, অনেকে কিনাত আইরা, বা তারা অনেকে আছইন যে অনেকে চাইরা যে আমি গরু কিনমু, তবে এখন না। দেখা গেছে ঈদর আগে, ঈদর আগর দিন গরু কিনমু। অনেকে বাজার দেখাত আইরা, আবার কেউ কিনিরা, যার যেলা পাররা অমল কিনরা। তবে বাজারো এই মুহূর্তে মানুষ, প্রচুর মানুষ, যেহেতু আছে গরু ছাগলর হাট, প্রচুর মানুষ আজকে বাজারো। সো ভিউয়ার্স, আমরা গরু ছাগলর হাট থেকে এই মুহূর্তে আমরা বিদায় নিমু। আমরা আসলে উমরপুর বাজার থেকে আমি আপনারে দেখাইছি, উমরপুর বাজার ছাগলর হাট আমি দেখাইছি। সো আপনারা দেখলা যে অনেকে কইছইন, যেহেতু আজকে প্রথম বাজার, প্রথম বাজার হিসাবে মানুষর যে কাস্টমার যে আনাগোনা বা দাম দর, তারা সন্তুষ্ট। সো পরবর্তী ভিডিও দেখার অপেক্ষায় থাকুক্কা। আমরা উমরপুর বাজার ছাগলর হাট থেকে বিদায় নিই। সকল ভালা থাকবা আর সবাই অগ্রিম ঈদ মুবারক। আসসালামু আলাইকুম।